กลางนี่เลย ตอนนี้ให้ผู้ใหญ่บ้านย้ายปง ปงพันปีเด้เนี่ย จากหน้าวัด เอามาไว้บ่อนนี้ ใบมันจั่งบ่หัก อยู่หน้าวัดรถแล่นไปแล่นมาแล้ว มันเฮ็ดให้อันใบมันหักบ่งาม นี่ต้นปงพันปีมันก็สิบานแผ่ออกตรงกลางนี่พอดี เครือการะเวกนี่กำลังแตกยอด แล้วก็พวงครามกำลังออกดอกงามๆ ก็สิไล่มาปกคลุมกันกับต้นจาน สิไล่มาปกคลุมบ่อนนี้ก็สิเป็นฮ่ม แล้วก็มีต้นปงก็สิบานออก เพราะว่าอันนี้ปงอายุหลายแล้ว เวลาเพิ่นกางออกนี่สิงามบักคักเลย เป็นก้านแบบว่าเป็นวงใหญ่ ก็สิโดดเด่นอยู่ตรงกลางนี้เลยนะครับ ผู้ใดมาก็เข้ามาเบิ่งได้นะ อยู่สวนหย่อมบ่อนนี้ แล้วก็มีซุ้มอุโมงค์ไม้ไผ่ มีซุ้มอุโมงค์ไม้ไผ่บ่อนนี้ นี่เดี๋ยวก็จอดเข้าหากัน เป็นอุโมงค์ไม้ไผ่รับกันพู้นไปทางพู้น ต่อไปต้นไม้เฮาก็สิเขียว เป็นพื้นที่สีเขียว นี่ อันนี้เป็นการะเวกกำลังปกคลุม เป็นฮ่มเป็นเงา โยมก็มาถ่ายรูปกับพวงคราม หลังจากเหลืองชัชวาลเริ่มร่วงไปแล้ว ผู้ใดมาตอนนี้ก็สิได้ถ่ายรูปกับพวงครามสีม่วงงามๆ เห็นบ่ สีม่วงงามคัก มาเด้อ มาเข้าวัด มาถ่ายรูปเช็คอิน มาทำบุญไหว้พระนำกันอยู่ที่วัดสว่างมงคล บ้านโนนสะแบง ตำบลขามเรียง อำเภอกันทรวิชัย จังหวัดมหาสารคาม ขอเจริญพร